এই উদাহরণটা আপনারা বুঝলে বুঝবেন যে মানুষ সুদ দিয়া খালি লাভবান অইতো চায়, আর লাভবান অইয়া লাভ অইবো কি? এক ব্যক্তি বর্তমান দুবাই থেকে প্রচুর মানুষ আপনার আলবেনিয়া অইয়া ইউরোপে ঢুকছে। অনেক মানুষ, আমরার এলাকার অনেক সন্তান আলবেনিয়া অইয়া দুবাই থেকে ইউরোপে ঢুকছে। তে দুইটা ছেলে দুবাগ বাজার হোটেলর মধ্যে বসে আর গল্প করতেছে, কয়, "ইবার দুবাই চলে যাব, আর দুবাই থেকে আমি চলে যাব আলবেনিয়া, আলবেনিয়া থেকে ইউরোপ চলে যাব।" যেমনে দুইজন মানুষ কানাকানি করতেছে, এক রিক্সার ড্রাইভার রিক্সা চালাইয়া আর দুবাগ বাজারর হোটেলো ঢুকছে। ভদ্রলোকে গিয়া কানাকানি হুনছে, কয়, "ভাই, কোথায় যাইবেন?" বলে, "এইবার দুবাই যাব।" বলে, "দুবাইত তো রুজি রোজগার খুব কম, মানুষ বিভিন্ন অসুবিধার মধ্যে আছে।" কয়, "না, আমি দুবাইত ঢুকলে পরে আমি এক টানে চলে যাব, আপনে আলবেনিয়া, আলবেনিয়া হইয়া, আপনার রোমানিয়া হইয়া আমি একেবারে ইউরোপ ঢুকে যাব।" তখন রিক্সার ড্রাইভারে কয়, "ভাই, আপনে যেন ইউরোপ যাইবা, কত টেকা লাগবে?" কয়, "টেকা লাগলে, বেশি লাগলে 8 লাখ টেকা।" কত লাখ? জোরে কউক্কা, কয় লাখ? 8 লাখ। যেমনে কইছে 8 লাখ, রিক্সার ড্রাইভারে চিন্তা করে, "হায় রে হায়, আমার যদি 8 লাখ থাকতো, তাহলে আমি এক টানে রিক্সা বেচিয়া আর আমি ইউরোপ চলে যেতাম।" এ যেমনে তার মাথার মাঝে ইউরোপর চিন্তা ঢুকছে, রিক্সা চালায় আর কয়, "হায় রে হায়, যদি আমি দুবাই যাইতে পারতাম, ইউরোপ গিয়া আমি সব কিছু ফালাইয়া ভালো মালদার অইযিতাম।" হে মালর চিন্তা তার ভিতরে ঢুকছে, আর রিক্সার পেডেল মারছে, আর ও ধান্দা করের, আর হঠাৎ গিয়া আরক রিক্সাত লাগি গেছে ডুস। কিতা লাগছে? লাগছে ডুস। ইগিয়ে কয়, "এই বেটা, দেখোস না নি?" কয়, "হ্যাঁ, দেখছি।" আসলে তার মাথাত কুনটা ঢুকছে? ইউরোপ ঢুকছে। কিতা ঢুকছে? ইউরোপ ঢুকছে। এখন ভদ্রলোকর মাথাত ইউরোপ ঢুকছে, আর ইউরোপ ঢুকার পরে এখন চিন্তা করে সারাদিন রিক্সা চালাইয়া বাড়িত গেছে, আর বাড়িত গিয়া যেমনে ঘুমাইছে, ঘুমানোর পরে এখন এমন ঘুম ঘুমাইছে, রিক্সা চালাইছে ক্লান্ত অইয়া, আর যেমনে চোখ লাগছে, চোখ লাগার পরে স্বপ্নর মধ্যে দেখে হে এক টানে দুবাইত গেছেগি, ডাইরেক্ট দুবাইত গেছেগি। কুন জাগাত? ডাইরেক্ট দুবাইত গেছে। আর ডাইরেক্ট দুবাইত গিয়া আলবেনিয়া ঢুকিয়া এখন হে ফ্রান্স ঢুকি গেছে। আর ফ্রান্স গিয়া কার্ড মারি দিছে, কার্ড মারিয়া কার্ডও পাইলিছে। ইতা স্বপ্নে দেখা যায় না নি? স্বপ্ন অইলো মানুষের তিন প্রকার। মুমিনের জন্য স্বপ্ন অইলো তিন প্রকার। এক প্রকার অইলো হাদিসুন নফস, কাল্পনিক স্বপ্ন। দিনে যেটা দেখে, রাইত স্বপ্নে ঘুমাইলেও ওটা দেখে। এক বেটা গেছে বিয়াত, আর বিয়াত যাওয়ার সময় গাড়িত উঠছে, দেখে হাইয়েস্ট লইছে আর নোয়া লইছে 70টা, কতটা? হে নোয়াত মাঝে বইছে আর হিসাব করে, হায় রে হায়, অমুক ভাইসাবর ফুয়ায় বিয়া করে 70টা নোয়া দিয়া, আল্লাহ, আমার তকদিরো কয়টা নোয়া আছে, তুমি ছাড়া কইতে পারতা নায়। এখন হালি হিসাব করে নোয়ার চিন্তা, রাইত যেমনে ঘুমাইছে দেখে 80টা লইয়া বিয়া শুরু করি দিছে, ঠিক কিনা বলেন? ইটা অইলো কাল্পনিক স্বপ্ন। এখন ভদ্রলোকে রিক্সার ড্রাইভারে যেমনে বাড়িত গেছে আর বাড়িত গিয়া ঘুমাইছে, স্বপ্নর মধ্যে দেখে ফ্রান্স গিয়া কার্ড পাইছে, আব্বারে টেলিফোন করে কয়, "আব্বা, এখন আপনার ছেলে রিক্সার ড্রাইভার নায়, এখন ফ্রান্সের বাসিন্দার, সুতরাং বাড়ি একটা বানান আর গেইট একটা বানান, আর গেইটের মধ্যে দেখবেন ফ্রান্সি গেইট, গেইটর নাম দিবেন ফ্রান্সি গেইট।" এখন ইটা বাস্তবে দেখছে না স্বপ্নে? একটু উদাহরণ দিতেছি, বাস্তবে না স্বপ্নে? স্বপ্নে। এখন যেমনে দেখছে ফ্রান্সি গেইট, বাবায় কয়, "অসুবিধা নাই, মাল ফাটাও।" মাল ফাটাইছে, হঠাৎ আব্বারে টেলিফোন করে কয়, "আব্বা, আমি এখন দেশে আসতে রাজি।" দেশে আইছে, কয়, "এয়ারপোর্ট শাহজালাল আন্তর্জাতিক বিমানবন্দরে গাড়ি নিয়া আসেন।" বাবায় গাড়ি নিয়া গেছে, স্বপ্নে দেখে বাবায় গাড়ি নিয়া বাড়িত ঢুকছে। আসলে ফ্রান্সি না রিক্সার ড্রাইভার? রিক্সার ড্রাইভার। বাড়িত আইছে, আইয়া আব্বারে কয়, "আব্বা, এখন তো।" বড় ভাবিরে টেলিফোন করে কয়, "ভাবি, একটু রেডি রাখিও, আমি তো এখন ফ্রান্সর বাসিন্দার, বিয়া তো লাগবে, একটা জুইতে লাগবে।" এখন বিয়া দেখে স্বপ্নর মধ্যে, বাড়িতে আসছে, এসে বিয়াও লাগাই দিছে। আর যেমনে বিয়া লাগছে, শ্বশুর বাড়িতে আইছে বক্স পালং, আলনা, desk drawer, washing machine, fridge, কতটা জিনিস আছে না নি, সব দেখছে শ্বশুর বাড়ি থেকে আইছে। আর দেখছে বক্স পালং আইছে, নিচে জাজিম, উপরে তুষক, খালি কোমর বইলেও আঁটু পর্যন্ত গাড়ি যায়, ঠিক কিনা বলেন? আচ্ছা, আপনারা বুঝে থাকলে বলেন, বাস্তবে দেখছে না স্বপ্নে? স্বপ্নে অনেক কিছু দেখা যায় না? সে এখন বিয়া করছে 5 ফুট 7 ইঞ্চি মহিলা, লম্বা ডম্বা মহিলা। এখন আর তার বেটিও ডাট, আর সামানাও ডাট। এখন ঘুমাইছে হে ভাঙ্গা কদমর লাকড়িত। কদমে গুনে খাইয়া তুরফান করিলিছে। কিতা করছে? কদমর কসমা লাকড়িত ঘুমাইছে, আর কদমে খাইয়া তুরফান করিলিছে। আর যেমনে আলি ঘুমাইছে, আর এক টানে সকাল 10টা অইছে, এমনিতে রিক্সার ড্রাইভার ভাইয়ের মায়ে কয়, "এই, "আব্দুর রহমান, তোর বড় ভাইরে চালাইয়া দে, ভাই উঠে না কেনে ঘুম থাকি, চালাইয়া দে, 10টা অই গেছে, রিস্কা লইয়া যাইতো কুনদিন।" এখন ছোট ভাইর বয়স অইলো 7 বছর, 7 বছরর ভাইয়ে গিয়া রিস্কার ড্রাইভারর পায়র ডাক দিয়া কয়, "ও ভাইয়া, উঠেন, ঘুম থাকি উঠেন, সকাল 10টা অই গেছে।" এ কত মজার ঘুম, খালি ইউরোপর ফ্রান্সর স্বপ্ন দেখে, ঠিক কি না? এখন যেমনে কইছে, "ভাইয়া উঠেন, ভাইয়া উঠেন," এক ঘুম ভাঙ্গে না, কত মজার ঘুম। 7 বছরর বাইচ্চায় কয়, "আম্মা, ভাইয়ারে যত ডাকি খালি হু হা করে, ঘুম ভাঙ্গে না।" মায় কয়, "পাওর বৃদ্ধাঙ্গুলি ধরিয়া দিস জুরে টান, ঘুম ভাঙ্গি যাইবো।" কিতা অইবো? এখন গেছে 7 বছরর ছোট ভাই, গিয়া কয়, "ভাইয়া, উঠেন ভাইয়া।" হু হা করছে আর দিছে বুড়ি আঙ্গুল ধরি জুরে টান। আর টান দিয়া কয়, "উঠেন মিয়া, 10টা অই গেছে," কইয়া যেমনে টান দিছে, ছাত করি ঘুম ভাঙছে। আর যেমনে ঘুম ভাঙছে, কয় রে, "হায় রে হায়, কত মজার স্বপ্ন দিছে, আমার ভাইয়ে ভাঙ্গাইলো, মারি লাত," কইয়া দিছে ভাইরে এক জুরে লাত। পাও ইগু লাম্বা অইবো না, যে সীমা আছে সীমাত থাকবো, সীমাত থাকবো। লাত যেমনে দিছে, লাত ইগু যাবার জাগা নাই, আবার তার ভাঙ্গা চকিত পড়া ছাড়া কুনু রাস্তা নাই। এখন যেমনে পাও দিয়া দিছে লাত, আর মুড়া লাগছে তার কদমর লাগলি, আর ফুকে খাইয়া করছে তুরফান, আর যেমনে লাত দম মাত দি পড়ছে, আর চাড়াত দিছে ভাঙ্গা চার লইয়া নিচে লামি গেছে। আচ্ছা, আর আপনারা বলেন, তার স্বপ্ন রইছে না ভাঙ্গিছে? ভাঙ্গিছে।